이렇게 하면 연기에 이게 다 와 빠져나가고 진짜. 시커멓게 안 오 돼. 장난 아니다. 와 진짜 아이디어 대박. 와 아니 그러면은 진짜. 나중에 그 손잡이를 내가 길게 만들어 갖고 와. 아, 와. 뒤집으면 안 돼. 왜 안 돼? 뒤집어도 고기 돼. 굽는 거는 순환이가 못 따라가네. 아니야 내가 저거. 뒷면 익은 다음에 한 번만 더 뒤집으면 돼. 자꾸 뒤집으면 뒤집고 하면 안 돼. 육즙 다 빠진다고. 아니 이게 불이 약하니까. 아주 맛있는 거 이게 불이 왜 약해요? 이거 아니 완전 다 죽을 것 같구만. 타고. 네. 그래서 아 그러면 다시 한번 고기를 이렇게 앞뒤로 뒤집어야 되겠다. 네. 거기 절과. 아니 고기는 내가 먹는다는데 왜 자꾸 나한테. 나 안 먹어. 그러니까. 안 먹는다고요? 와, 우와. 너무 튀면 안 이건 돼. 그거 같아요. 더 넣어, 더 넣어. 저기 먹자. 에이! 대참사.